예, 여러분 안녕하세요. 자, 이번 시간은 뷰티풀이라는 임영웅의 노래 두 번째 시간입니다. 자, Beautiful Love, 아름다운 사랑이란 뜻이죠. 하늘 아래 너와 있다면 숨 쉬는 것만으로도 좋아. 자, 이 표현 너무나 멋있죠. 영어라면 If I can share the same sky with you. 그러니까 내가 너와 함께 똑같은 하늘을 공유한다면, 이런 얘기죠. 이 share라는 말이 공유하다는 뜻이거든요. The same sky, 똑같은 하늘. 그렇죠? 너와 함께 공유한다면 only breathing, 이땐 breathing이에요. 이 우리가 breath 하면 호흡이라는 명사가 되고요. BREATH, BREATHE가 되면 breathe가 되죠. 여기서 ing가 붙으면서 이가 떨어져 나간 거죠. only breathing, 오직 숨 쉬는 것그 자체만 해도 is enough for me, 나에게 충분해. 이런 얘기가 되겠죠. It's a beautiful life, beautiful day. 정말 아름다운 삶이고 아름다운 날이야. 너의 기억에서 내가 살 텐데, 이건 이제 너의 기억에서 내가 산다면 좋겠는데죠. I wish I lived in your memory. 보통 I wish 다음에 가정법 시제가 나와서 과거형을 쓰면 현재 사실의 반대거든요. 그래서 I wish I lived in your memory. 너의 기억 속에서 내가 살 텐데. 자, 이런 표현입니다. 여러분 반복해서 꼭 들어주시기 바랍니다. 감사합니다.